মানুষ, নির্বাচনো আইলা কেনে? তোমাদের জ্বালায় আইছি, তোমাদের জ্বালায় আইছি। যে দলর ইউনিয়ন চেয়ারম্যান, অউ দলর উপজেলার চেয়ারম্যান, অউ দলর এমপি, অউ দলর সরকার। কেউ যদি আনিয়া খাইলায়, কয় না নি, চুরে চুরে আলী, এক চুরে বিয়া করছে না, আর চুরে আলী। এখন আমি কোটায় যদি যাই, আমার তো মুখ বন্ধ করতে পারতায় না রে বাবা অকল, আমি তোমাদের খাইও না, পিন্দিও না। ঠিক আছে, ঠিক আছে। আমি তো তোমাদের খাই না, পিন্দি না, আমার মুখ বন্ধ করবায় কিলা? নির্বাচনটা আমার পেশা বা নেশা নায়। অনেকে আমারে প্রশ্ন করইন বা কমেন্টর মাঝেও দেখি যে আপনে নির্বাচন করতা কেনে? আমারও তো প্রশ্ন, আমি কেনে নির্বাচন করতাম? আমরা আপনারা যারারে নির্বাচিত করিয়া জনপ্রতিনিধি বানাইছলাম, আপনারার লগে তো আমরার কুনু সম্পর্ক নাই। আপনারা আমরার ভোট নেওয়ার বাদে আপনারা লুকাইছইন যে আর তো পাই না। আমরার আতো ধরিয়া অখন ভোটারে কয়, ভোট লইয়া গেলে তো আর আইতা নায়। এই যে একটা ডর, কারণ আপনারা আইন না কিতা লাগি তাও জানি, কারণ আপনারা আমরার ভোট নিছইন না, আপনারার লিডার অকলে আপনারারে পাশ করাইয়া নিছইন, আপনারা রাইতকুর ভোটে পাশ অইয়া গেছইন গিয়া। আর কটাই মিয়া যাইবা ভোটারর ভোটে, লিডারর নায়। কারণ আপনারা জানইন, আপনারা কটাই মিয়া কুনু দল করইন না, আমি কুনু দলর লগে সম্পৃক্ত নায়। আমি অইলাম গি একবারে ফরমালিন ছাড়া স্বতন্ত্র। আর এখন আইয়া কইরা অনেকজনে স্বতন্ত্র, কিন্তু তাইন তাইন তো একটা দল করইন। এবং তাতার মাঝে লিখিত আমি দেখছি আওয়ামী লীগর মানুষ বর্তমানে স্বতন্ত্র সাজিছে। এমন একটা সমাজ ব্যবস্থা অইছে যে সমাজ ব্যবস্থার কারণে মানুষে নির্বাচন করা থাকিয়া ডরাই গেছে, ডরে মানুষ নির্বাচনো আয় না। এটা প্রার্থী দিল, তে দেখবা আস্তা গাঁও জবা করিল আর পুলিশে ধরিয়া। কি কারণে যে ধরে, কিতা লাগি ধরে আমরা জানি না, এটা তারাও জানে। তো ই ভয়ে একটা দল নির্বাচনো আন না। আর আমি চিন্তা করলাম, ইলা যদি আমরা রাস্তাঘাট ছাড়িয়া দিলাই, তে তো আমরা যেভাবে এমন আওয়ার খালি অই যায়, আর কুনটা বেতাও থাকতো না। আমরার যে বাইচ্চা কাইচ্চা আছইন, ইতারে থাবড়া মারি এক দলে ঘুম পাতাইবো আর থাবড়া মারি তুলবো। ইলা তো দেওয়া যাইতো না ভাই। এর লাগি আমি আপনারার সামনে আইছি, আপনারার কটাই মিয়া আমার যথেষ্ট সুযোগ আছে দেখিয়া, যে আমি জানি দক্ষিণ সুরমার সর্বদলীয় মানষে আমারে যথেষ্ট মায়া করইন, অউ হিসাবে চিন্তা করলাম যে আমি প্রার্থী অই। দেখি অখন কার মাই আছইন, কার মাই নাই। আপনারার গেছে, আপনারা জানইন, অনেক আগে আইছি, খবরান্তর লইছি, আপনারার গেছে পরামর্শ নিছি, দেখলাম যে না, আগুয়াই যাইবো। এই আগুয়াইতে আগুয়াইতে এই পর্যন্ত আইছি। আজকে দেখউক্কা, আমরার যে রাস্তাঘাটর যে অবস্থা, আমরার যে স্বাস্থ্য সেবার যে অবস্থা, আমরার এই দেশো তো, দেশর প্রধানমন্ত্রী তো উন্নয়ন করতে কম কররা না। এই দেশো পদ্মা সেতু অইছে, এই দেশো টানেল অইছে, মেট্রো রেল অইছে, এই ধারাবাহিকতায় দক্ষিণ সুরমাত কিতা অইছে, আপনারা আমারে কউক্কা। এখন পর্যন্ত এই যে রাস্তাঘাটে যাই আনলে 30 বছর, 40 বছর একটা রাস্তার বয়স, অথচ রাস্তা কাঁচা। আমার প্রশ্নটা অইলো কি চেয়ারম্যান মেম্বার অকলর গেছে, যে রাস্তাটা ইভাবে রইলো কেনে? আপনারা কিতা টেকা পয়সা আনিয়া খাইলিলা না আনলাও না? এই যে এই খবরটা লইতো কে আপনারার? খবরটা লইতো কে? যে দলর ইউনিয়ন চেয়ারম্যান, অউ দলর উপজেলার চেয়ারম্যান, অউ দলর এমপি, অউ দলর সরকার। কেউ যদি আনিয়া খাইলায়, কয় না নি, চুরে চুরে আলী, এক চুরে বিয়া করছে না, আর চুরে আলী। এখন আমি কটাই যদি যাই, আমার তো মুখ বন্ধ করতে পারতায় না রে বাবা অকল, আমি তোমাদের খাইও না, পিন্দিও না। ঠিক আছে, ঠিক আছে। আমি তো তোমাদের খাই না, পিন্দি না, আমার মুখ বন্ধ করবায় কিলা? আর নাইলে যে দেশো পদ্মা সেতু অইছে, এই দেশর কেনে রাস্তা কাঁচা থাকবো? কেনে কাঁচা থাকবো? আর নাইলে কউক্কা তাইন তাইন আনছইন না, অনভিজ্ঞ আছলা। সারেন্ডার করউক্কা আমরার সামনে আইয়া, কটাইর সামনে আও, আইয়া কইয়া যাও। ঠিক আছে। পারছি না। যাই হোক, আপনারা আমারে ভোট দিলে লাভ অইবো কিতা? আমি আপনারার কটাই মিয়া আইজ থাকি নায়, দীর্ঘ 23 বছর ধরি, হাছা না মিছা? ঠিক আছে। আমারে ভোট দিলে অখানো, আমি মনে করি আমি আপনারার ফ্যামিলির মানুষ, আর আপনারাও ভাবইন, কারণ অনেকে আমারে রাস্তাঘাটে পাইয়ারলে করে কিতা জানইন নি, "ভাইও আমার বাড়িত একটা দিন, আমার বউয়ে দেখতো, বা চা খাইলিবায়, ভাত খাইলিবায়।" এই যে দাওয়াত দেয়, তখন আমি ভাবি যে ফ্যামিলির মানুষ ভাবি লইছে আমারে, এর লাগি আমারে এই দাওয়াতটা দেয়। ঠিক আছে। যেহেতু আমি ফ্যামিলির মানুষ অই গেছি, আপনারার লাভ অইবো অখানো। আমারে যদি চেয়ারম্যান বানাইন, আপনারা ডাইরেক্ট যাইবা, ডাইরেক্ট আমার গেছে যাইবা। আর বিগত দিন যেভাবে আমরা সার্ভিস পাইছি, দেখা গেছে যে মনে করউক্কা আপনারার কটাই মিয়া এখন চেয়ারম্যান, তান আছে ওয়ার্ড কমিটির সভাপতি, সেক্রেটারি, ইউনিয়ন কমিটির সভাপতি, সেক্রেটারি। তো আপনে এক কামে গেলা ভাইসাব, এখন ভাইসাবরে তো আমি ভালা করি চিনি, কাম লইতাম পারলাম না। কইছে যে, "আল্লাহ, কষ্ট করি আইলা কিতা লাগি উপজেলাত?" আপনারার ওয়ার্ডো তো আমার মনাই থাকে, হে আমরার সেক্রেটারি না নি, তার কাছে যাউক্কা গি। ও তো এনে খুশি আইলা, দেখরা নি চেয়ারম্যানে কটাইয়ে যে সুন্দর কথা কইছে, তে তো মনাইর গেছে কেউ গেলে অই যার। ও কিন্তু তাইন বিপদো পড়ি যাইরা। এখন গেলাম মনাইর গেছে, "ও মনাই, তোরে নু, তোর গেছে পাঠাইছইন কটাই মিয়া।" হিগুর যে কায়দা কানুন রে ভাই। হিগে যে কায়দা এখন করবো, চেয়ারম্যানে পাঠাইছইন তো। এখন এমনি এক সপ্তাহ আটাইলা। আটাইলা। এরপরে মনে করউক্কা যে লাগানো তারে কুনু মন্তে বুঝাইলা, "আরে বাবু, কইতে লাগানো, চেয়ারম্যানে কইছইন তোরে লইয়া যাইতাম বা তোরে কইতাম।" হে কাগজ ইখান দেখিয়া কর, "ইয়াল্লা রে, অনো তো জটিল একটা বিষয়।" আসলে কুনটাও বুঝের না। আনা বুঝিয়া কর, "জটিল একটা বিষয় লাগতো, চেয়ারম্যানে আমার গেছে, তোমার গেছে, আমার গেছে পাঠাইছো। তে কাম করো, ইখানো মনে করো 7-8 হাজার খরচ অই যাইবো, কিছু লইলাও পকেটো।" এখন আরবার গেলা কটাই মিয়ার গেছে উপজেলা, যাওয়ার বাদে এখন হে গিয়া আবার সুপারিশ করের, "আমার ভাই কিন্তু শরম পাইলাম না, একটু আপনে করিয়া দিতা।" মানে কটাইয়ে কইরা কিতা, "তোর ভাই নি, তে একটু কমাইয়া রাখিলাইস।" কইছে 8,000 কইছে, এখন কর 4,000 টেকা দেওয়া লাগবো। 4,000 টেকা অইলো মনাইর বেতন। ওই যে ওয়ার্ডে ওয়ার্ডে রাখছইন, আপনার পিঠ থাকিও মনাইয়ে কিন্তু বার করিলাইলো 4,000 টেকা। আমরা কারে ভোট দিতাম, কারে বিশ্বাস করতাম? আমরারে ওলা খাইছইন। আজকে আমারে কও, তুমি শিল্পী মানুষ, নির্বাচনো আইলা কেনে? তোমাতান জ্বালায় আইছি। তোমাতান জ্বালায় আইছি। নিজে লইতায় পারছো না, মনাইরে দিলো আইছো। মন্তাজরে দিলো আইছো, মতইরে দিলো আইছো, ইতা পারতায় না। এখন আমার ভোটার আমার গেছে ডাইরেক্ট যাইবো। শুধু আমি দেখমু এই দক্ষিণ সুরমার ভোটার নি, আর কিচ্ছু দেখতাম না। আর যে কাজ লইয়া গেছে, এই কাজ ন্যায়সঙ্গত না অন্যায় কাম, অন্যায় কাম কটাইয়ে করতো না, ইতা লইয়া যাই না জানি।